আসসালামু আলাইকুম ভিউয়ার্স, আশা করি আপনারা সব ভালা আছইন। আমার আজকের রেসিপি স্পিনিচ দিয়া শ্রিম্প কারি। ইটা খুবই একটা মজার খানি, আর সবেউ খাইতে ভালা পাইন। তো দেখউক্কা রানতে কিতা কিতা লাগে। 3 আটা শাগর লগে আমি 600 গ্রামের একটা ইছার প্যাকেট নিছি। শাকরে পয়লা ভালা করি বাছছি, বাছিয়া কয়েকবার পানিতে ধুইছি। যত সময় ধরি বালু গেছে না, ভালা করি ধোয়া লাগে, নাইলে বালু থাকি যায়। এরপরে ক্যালেন্ডারো লইয়া পানি ঝরাইয়া ছোট ছোট করি ফলিয়া থইছি। এক প্যাকেট ইছারে পরিষ্কার করি মাথার সাইড বাজু থুড়া কাটিয়া একটা কালা রগ থাকে, ওটারে ফালাইছি, ফালাইয়া ধুইয়া রাখছি। আমার লাগবো 3 টেবিল চামচ তেল, লাগবো 1 চা চামচ আদার পেস্ট আর 1 চা চামচ রসুনের পেস্ট। দুইটা পিঁয়াজরে ফলিয়া রাখছি। লাগবো আধা চা চামচ লবণ, 1 চা চামচ মরিচ, আপনে চাইলে আরও বেশি বা কমও দিতা পারবা। আধা চা চামচ ধনিয়া পাউডার, আধা চা চামচ হলুদের পাউডার আর আধা চা চামচ জিরা পাউডার। তেল গরম করিয়া আদা রসুনের পেস্ট দিলাইমু। থুড়া লাড়িয়া দিমু আর ফলিয়া রাখা পিঁয়াজও দিলাইমু। দিলাইমু লবণ। ভালা করি লাড়িয়া দিমু আর গুড়িয়া রাখি দিমু। বারবার লাড়া লাগবো আর পিঁয়াজ ব্রাউন অওয়া পর্যন্ত ওয়েট করতাম অইবো। আমার পিঁয়াজ ব্রাউন অই গেছে, অখন আমি সকল গুঁড়া মশলা ছাড়ি দিমু। 1 মিনিট ভালা করি লাড়িয়া মশলাটারে কষাইছি, আর অখন শ্রিম্প অগুন ছাড়ি দিমু। দিয়া ভালা করি লাড়িয়া দিমু। আমি লো হিটো ইছারে 4 মিনিটর মতো ভাজছি। অখন কাটিয়া রাখা শাক ছাড়ি দিমু। আমি থুড়া শাক দিয়া লাড়িয়া দিরাম, যাতে মশলা আর শাকে ভালা করি মিশি যায়। সব শাক যদি একলগে দিলাই, তে আর আমি লাড়তাম পারতাম নায়, আর মশলার লগে মিশাইতাম পারতাম নায়। অতার লাগি আর থুড়া শাক দিয়া ভালা করি মশলার লগে মিশাইয়া বাকি শাকও আস্তে আস্তে ছাড়ি দিমু আর লাড়িয়া দিমু। বাকি শাক অকলও আমি ছাড়ি দিলাইছি আর লাড়িয়াও ভালা করি মিশাই লাইছি। অখন আমি গুড়িয়া রাখি দিমু। আমি 10 মিনিট ধরি হাই হিটো রান্ধরাম। শাক থাকি কত পানি বার অইছে আর শাক আর ইছাও হিজি যার। আমি অখন মিডিয়াম হিটো কত সময় রাখমু পানি টানা পর্যন্ত। যে সময় পানি টানিয়া থুড়া ড্রাই ড্রাই অই যাইবো, অউ সময় নামাই লাইমু। পানি প্রায় টানি গেছে শাকর। অখন আমি বাখর পাতা আর কাঁচামরিচ দিলাইমু। আমি লাল কাঁচামরিচ ইউজ করছি, দেখবার সুন্দরর লাগি। দিয়া লাড়িয়া দিমু আর 2 মিনিট পরে নামাই লাইমু। দেখউক্কা, রেডি অই গেছে আমার স্পিনিচ আর ইছার মজার তরকারি। Thank you সবরে দেখার লাগি, আর আমার চ্যানেলও সাবস্ক্রাইব করবা। Thank you.